యూట్యూబ్ చూస్తున్న వీక్షకులకు నమస్కారం. నిత్య జీవితంలో ఉపయోగపడే ముఖ్యమైన బయోకెమిక్ నైట్రమ్ సల్ఫ్ గురించి ఈ యొక్క వీడియోలో తెలుసుకుందాం. సాధారణంగా జలుబు, దగ్గు అనేది ప్రతి ఇంట్లో రావడం చూస్తుంటాం. ఇలాంటి సందర్భాల్లో ఈ యొక్క నైట్రమ్ సల్ఫ్ అనే మందును ఏ లక్షణాలు ఉన్నప్పుడు వాడుకుంటే ఉపయోగపడుతుందో తెలుసుకుందాం. ముఖ్యంగా చల్లటి గాలికి వెళ్ళి వచ్చిన తర్వాత కానీ, కూల్ డ్రింక్స్ తీసుకున్న తర్వాత కానీ, లేదంటే చలి వాతావరణం గిట్టనప్పుడు జలుబు వచ్చి గ్రీనిష్ కలర్లో డిశ్చార్జ్ అనేది వస్తున్న సందర్భాల్లో ఈ యొక్క నైట్రమ్ సల్ఫ్ అనే మందు చాలా బాగా ఉపయోగపడుతుంది. ఎప్పుడైతే మొక్క నుండి స్రావాలు గ్రీన్ కలర్లో వస్తుంటాయో అప్పుడు జలుబుకు నైట్రమ్ సల్ఫ్ 6X అనే హోమియో బయోకెమిక్ మందును వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. అలాగే కొన్ని సందర్భాల్లో లూజ్ మోషన్స్ కూడా అవడం చూస్తుంటాం. ఈ లూజ్ మోషన్స్ అనేటివి గ్రీన్ కలర్లో వస్తున్నప్పుడు ఈ యొక్క నైట్రమ్ సల్ఫ్ అనే బయోకెమిక్ చాలా బాగా ఉపయోగపడుతుంది. అలాగే వెదర్ అనేది చల్లదనంగా ఉన్నప్పుడు కొందరికి ఆయాసం రావడం కూడా జరుగుతుంటుంది. ఈ యొక్క చల్లదనం పడక, చల్లటి వాతావరణం గిట్టక ఆయాసం వస్తున్నప్పుడు కూడా ఈ యొక్క మందును సపోర్ట్గా వాడుకోవడం వల్ల చాలా వరకు సమస్య అనేది తగ్గుముఖం పడుతుంటుంది. ముఖ్యంగా ఈ యొక్క నైట్రమ్ సల్ఫ్ అనే మందును చల్లటి వాతావరణం ఎక్కువగా ఉన్నప్పుడు వచ్చే బాధలకు, అలాగే చల్లటి గాలిలో తిరిగి వచ్చినాక వచ్చే బాధలకు ఎక్కువగా ఈ మందు ఉపయోగపడుతుంటుంది. వీరికి చుట్టూ వాతావరణం వేడిగా ఉండాలని కోరుకుంటారు. చల్లటి వాతావరణం వీరికి సరిపడకపోవడమే దీనికి గల కారణం. ఇలాంటి కొన్ని ప్రధాన లక్షణాలను ఆధారంగా చేసుకొని జలుబు, అలాగే దగ్గు లాంటి సమస్యలకు ఈ యొక్క నైట్రమ్ సల్ఫ్ అనే మందును వాడుకోవచ్చును. అలాగే లూజ్ మోషన్స్ అనేటివి గ్రీన్ కలర్లో వస్తున్నప్పుడు కూడా ఈ యొక్క నైట్రమ్ సల్ఫ్ అనే మందును సాధారణంగా ఇంట్లో వాడుకోవచ్చును. వీరి యొక్క మానసిక లక్షణాలు కనుక చూసినట్లయితే ముఖ్యంగా వీరు సైలెంట్గా ఉంటారు, ఎవరితోని బాధలు చెప్పుకోలేరు. సైలెంట్ సఫరింగ్ అనేది వీరిలో గమనించవచ్చును. ఎక్కువగా ఒంటరిగా ఉండడానికే ప్రయత్నం చేస్తుంటారు. ఫ్రెండ్షిప్ వీరు ఎవరితోని చేయకపోవడం గమనించవచ్చును. త్వరగా కోపం వస్తూ ఉంటుంది. అలాగే చాలా సెన్సిటివ్గా వీరు ఉంటారు. ఇలాంటి మానసిక లక్షణాలు కలిగిన వారికి ఈ యొక్క నైట్రమ్ సల్ఫ్ అనే మందు చాలా బాగా పనిచేస్తుంటుంది. ఈ మందును వాడుకునే విధానాన్ని ఒకసారి చూసినట్లయితే సమస్య తీవ్రతను బట్టి ఉదయం, మధ్యాహ్నం, సాయంత్రం 4 గోళీల చొప్పున చప్పరించవలసి ఉంటుంది. ఇలా సుమారుగా 1 వీక్ లేదా 1 మంత్ వరకు కూడా ఈ మందును వాడుకోవచ్చును. ఎప్పుడైతే సమస్య అనేది తగ్గుముఖం పడుతుందో వెంటనే మందును ఆపేయాల్సి ఉంటుంది. మరి ఒక ముఖ్యమైన బయోకెమిక్ గురించి వచ్చే ఎపిసోడ్లో తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్కారం.